వెల్కమ్ బ్యాక్. తుఫాన్ ప్రభావంతో నెల్లూరు జిల్లాలో అర్ధరాత్రి నుంచి ఎక్కడెక్కడ వర్షాలు పడుతున్నాయి. నెల్లూరు జిల్లాపై అల్పపీడనం తుఫాన్ ప్రభావం తీవ్రంగా ఉండొచ్చని వాతావరణ శాఖ అలర్ట్ చేసింది. దీంతో నెల్లూరు అధికార యంత్రాంగం అప్రమత్తమైంది. తీర ప్రాంతాల పెన్నా తీరం గ్రామాలపై ప్రత్యేక దృష్టి పెట్టారు అధికారులు. మత్స్యకారులు సముద్రంలో వేటకు వెళ్లొద్దని అధికారులు హెచ్చరికలు జారీ చేశారు. బంగాళాఖాతంలో అల్పపీడనం తుఫాన్ కారణంగా జిల్లాలో నేడు పాఠశాలలకు అంగన్వాడీలకు సెలవు ప్రకటించారు జిల్లా కలెక్టర్. డివిజన్ మండల కేంద్రాల్లో కంట్రోల్ రూమ్లను ఏర్పాటు చేశారు. పోలీస్, రెవెన్యూ, ఇరిగేషన్ అధికారులు పెన్నా నది గట్ల వద్ద నిఘా ఉంచారు. సోమశిల ప్రాజెక్టు నీటి మట్టాలను పరిశీలన చేసేందుకు ప్రత్యేక బృందాన్ని రెడీగా ఉంచారు. ఏ క్షణం ఎలా ఉన్నా పరిస్థితిని చక్కదిద్దేంచేందుకు అధికారులు రెడీ అయ్యారు. దీనికి సంబంధించిన కంప్లీట్ డీటెయిల్స్ ని మా ప్రతినిధి సురేంద్ర అందిస్తారు. సురేంద్ర, చెప్పండి, ఇటు నెల్లూరు జిల్లాలో అల్పపీడన ప్రభావం ఏ విధంగా ఉంది? దీనికి సంబంధించి అధికారులు ఎలాంటి అలర్ట్ ని జారీ చేశారు సురేంద్ర? ప్రసన్న బంగాళాఖాతం అల్పపీడన ద్రోణి ప్రభావంతో ఇటు తుఫాను ప్రభావంతో ఇటు నెల్లూరు జిల్లా వ్యాప్తంగా అర్ధరాత్రి నుంచి కూడా ఈ యొక్క మోస్తరు వర్షాలు అయితే జిల్లా వ్యాప్తంగా పడుతున్నాయి. కొన్ని చోట్ల అయితే భారీ వర్షాలు కూడా పడుతున్నాయి. మరి చోట్ల వాగులు వంకలు కూడా పొంగి పొర్లుతున్నటువంటి పరిస్థితి ఉంది. ఇటు వెంకటగిరి, సూళ్లూరుపేట, నాయుడుపేట వంటి ప్రాంతాల్లో కొన్ని చోట్ల కూడా వాగులకి నీరు కూడా చేరినట్టుగా కూడా తెలుస్తా ఉంది. కొన్ని చోట్ల మాత్రం మోస్తరు వర్షం కురుస్తా ఉంది. ఇక నెల్లూరు నగరంలో అయితే అర్ధరాత్రి నుంచి కురుస్తున్నటువంటి ఈ యొక్క మోస్తరు వర్షానికే ఇటు నగరంలో ఉన్నటువంటి రోడ్లన్నీ కూడా జలమయ్యాయి. జలమయంతో ఇక్కడ వాహనదారులు కూడా అనేక ఇబ్బందులు పడుతున్నటువంటి పరిస్థితి. అంటే ఇప్పటికే జిల్లా కలెక్టర్ కూడా అప్రమత్తంగా ఉండాలని పలు ఆదేశాలు కూడా జారీ చేయడం జరిగింది. ఇక్కడ ప్రస్తుతం మనం కేవీఆర్ పెట్రోల్ బంక్ ఎస్పీ ఆఫీస్ వద్ద మనం ఉన్న ఇక్కడ మనం ఒకసారి గమనించి వస్తే రాత్రి నుంచి పడుతున్నటువంటి వర్షానికి ఆ యొక్క మోస్తరు వర్షానికి రోడ్లన్నీ కూడా జలమైనటువంటి పరిస్థితి మనం ఇక్కడ గమనించవచ్చు. ఇక్కడ ద్విచక్ర వాహనదారులు అయితే భారీగా ఇబ్బందులు ఎదుర్కొంటున్నటువంటి పరిస్థితి ఉంది. ఈ యొక్క చిన్నపాటి వర్షానికి నెల్లూరు నగరం అంతా కూడా జలమయ అవ్వడం, అక్కడ ఉన్నటువంటి సైడ్ కాలువల్లో వాటర్ పాక ప్రజలైతే అవస్థలు పడుతున్నటువంటి పరిస్థితి ఉంది. మరోపక్క ఈ యొక్క అల్పపీడనం తుఫాను ప్రభావం వల్ల రాబోయేటువంటి 3 రోజుల్లో జిల్లాలో భారీ వర్షాలు కురిసే అవకాశం ఉన్నందున అధికార యంత్రాంగం అంతా కూడా ఇప్పటికే అప్రమత్తంగా ఉండాలని జిల్లా కలెక్టర్ అధికారులను ఆదేశించున్నారు. అయితే నిన్న జరిగినటువంటి మీటింగ్ లో కూడా, అదే విధంగా ఈ రోజు జరిగినటువంటి మీటింగ్ లో కూడా అధికారులందరినీ కూడా ఇటు ఎంఆర్ఓ, పోలీసులందరినీ ఈ యొక్క మండల ప్రాంతాలందరికీ కూడా తరలించినటువంటి పరిస్థితి ఉంది. ఎక్కడికెక్కడ ఇటు పెన్నా పరివాహక ప్రాంతంలో ఉన్నటువంటి వారందరూ కూడా అక్కడ ఇబ్బందులు ఎదుర్కోకుండా, అక్కడ ఏదన్నా పెన్నా వరద నీరు ఎక్కువ వస్తే వాళ్ళందరినీ కూడా అప్రమత్తం చేసి తగు సురక్షిత ప్రాంతాలకు కూడా తరలించేందుకు కూడా ఇప్పటికే సన్నాహాలు సిద్ధం చేశారు. దాంతో పాటుగా సముద్రంలో చేపల వేటకి వెళ్ళొద్దని కూడా అక్కడ అధికారులు ఆదేశించడం జరిగింది. అయితే ఇటు మొత్తం మీద కూడా నెల్లూరు జిల్లాలో రాత్రి నుంచే ఈ యొక్క వర్షం పడుతున్న నేపథ్యంలో ముందుగానే అధికారులంతా కూడా అప్రమత్తమై ఎక్కడికక్కడ కంట్రోల్ రూమ్ ఏర్పాట్లు చేయడం జరిగింది. అదేవిధంగా కలెక్టరేట్ లో ఇటు మండల ఆఫీసుల్లో, ఆర్డీఓ ఆఫీసుల్లో అంతా కూడా ఈ యొక్క కంట్రోల్ రూమ్ లో కూడా ఏర్పాటు చేసి అధికారులను అయితే అప్రమత్తం చేస్తున్నటువంటి పరిస్థితి ఉంది. అయితే ప్రస్తుతానికి ఇటు నెల్లూరు నగరం అంతా కూడా రాత్రి నుంచి పడుతున్నటువంటి వర్షానికి జలమయమైపోయి ఇటు వాహనదారులు, అదే విధంగా కాలినడకన వెళ్ళేటువంటి వారు, పల్లెటూరు నుంచి టౌన్ కు వచ్చి వెళ్ళేటువంటి వారందరూ కూడా ఇబ్బందులు పడుతున్న పరిస్థితి ఉంది. కొన్ని చోట్ల ఇటు వెంకటగిరి, సూళ్లూరుపేట వంటి ప్రాంతాల్లో రాత్రి నుంచి అటు చెన్నైలో గత 2 రోజులుగా వర్షాలు పడుతున్నాయి. కాబట్టి ఆ ప్రభావంతో ఇటు దగ్గరగా ఉన్నటువంటి సూళ్లూరుపేట వంటి, నాయుడుపేట వంటి ప్రాంతాల్లో వర్షం అత్యధికంగా రాత్రి నుంచి పడిన కారణంగా అక్కడ ఉన్నటువంటి వాగులన్నీ కూడా పుల్లయ్యాయని చెప్పి తెలుసుకున్నటువంటి అధికార యంత్రాంగం అంతా కూడా అక్కడికి చేరుకొని వాటి పరిస్థితులన్నిటిని కూడా జిల్లా కలెక్టర్లకి అందజేస్తున్నటువంటి పరిస్థితి ఉంటుంది. దగ్గరలో ఉన్నటువంటి ఆర్డీఓ ఆఫీసులకి, ఎంఆర్ఓ ఆఫీసులకి, లోకల్ గా ఉన్నటువంటి సిబ్బంది అంతా కూడా ఈ యొక్క సమాచారాన్ని చేరువేస్తూ ప్రజల్ని ఎప్పటికప్పటికి అప్రమత్తం చేస్తున్నారు. ఎవరు కూడా ఇటు సముద్ర వేటకు కానీ, అవసరమైతేనే కానీ బయటికి రావద్దని కూడా చెప్తున్నటువంటి పరిస్థితి ఉంది. ప్రసన్న, సురేంద్ర, ఇటు ఈ అల్పపీడన ప్రభావం నెల్లూరు జిల్లా వ్యాప్తంగా ఎన్ని రోజులు ఉండే అవకాశం ఉంది? అధికారులు ఏం చెప్తున్నారు సురేంద్ర? ప్రతి ఒక్కరు కూడా అప్రమత్తంగా ఉండాలని, అవసరం అయితేనే తప్ప బయటకు రావద్దని, ఎవరు కూడా చేపల వేటకు వెళ్ళొద్దని, అదే విధంగా సముద్రం వైపు కానీ, ఇటు వాగులు వంకల సైడ్ కానీ వెళ్ళొద్దు. ఎవరైనా లోతట్టు ప్రాంతాల్లో ఉండేవారు ఇటు కంట్రోల్ రూమ్ కి తెలియపరిస్తే వారందరినీ కూడా సురక్షిత ప్రాంతాలకు ఏర్పాటు చేస్తారు. ఇప్పటికే సురక్షిత ప్రాంతాలను కూడా ఏర్పాటు చేయడం జరిగింది. ఈ సురక్షిత ప్రాంతాలకి ఇటు పెన్నా నది ఒడ్డున ఉన్నటువంటి వారిని అందరినీ కూడా సురక్షిత ప్రాంతాలకు తరలించేందుకు ఇప్పటికే అన్ని ఏర్పాట్లు పూర్తి చేసి అక్కడ ఇటు ఎంఆర్ఓ స్థాయి నుంచి ఇటు
ఆర్డీఓ స్థాయి నుంచి అధికారులు, ఇటు పోలీసు సిబ్బంది, ఇటు పోలీసు రెవెన్యూ అధికారులంతా కూడా ఈ యొక్క అప్రమత్తం చేసుకొని ఈ లోతట్టు ప్రాంతాలన్నిటిని కూడా ముందుగానే మన ఇటీవల జరిగినటువంటి విజయవాడలో జరిగినటువంటి భారీ నష్టం జరగకుండా ఉండేందుకు ఎన్ని ఏర్పాట్లు చేయాలో అన్ని ఏర్పాట్లు ఇటు జిల్లా కలెక్టర్, జాయింట్ కలెక్టర్, ఎస్పీ కృష్ణకాంత్ వీళ్ళందరూ కలిసి కూడా సమావేశం పెట్టుకొని ఈ యొక్క సమావేశంలో అధికారులకైతే ఎక్కడ కూడా సెలవు పెట్టేదానికి లేకుండా సెలవులు కూడా రద్దు చేయడం జరిగింది ఇటు అధికారులకు. దాంతో పాటుగా ఈ రోజు ఇక్కడ ఉన్నటువంటి పాఠశాలలకు, కాలేజీలకు అన్నిటికీ కూడా సెలవు ప్రకటించడం జరిగింది. ప్రతి ఒక్కరు కూడా అప్రమత్తంగా ఉండి ఈ యొక్క భారీ వర్షాలని ఇటు నెల్లూరు ఈ 4 రోజుల పాటు 3 రోజుల పాటు పడేటువంటి భారీ వర్షాల నుంచి ప్రజల్ని ఎలాంటి ఇబ్బందులు ఎదుర్కోకుండా ఈ ప్రజలు ఎలాంటి భారీ ఆస్తి నష్టం కానీ ప్రాణ నష్టం కానీ జరగకుండా ఉండేదానికి ఎలాంటి చర్యలు తీసుకోవాలి, అలాంటి చర్యల్ని ముందుగానే తీసుకొని ఇప్పటికే నెల్లూరుకి ఎన్డీఆర్ఎఫ్ బృందాలు కూడా చేరినట్టుగా కూడా తెలుస్తా ఉంది. అయితే మొత్తం మీద కూడా ఈ యొక్క తుఫాను ప్రభావం భారీగా ఉందని ఇటు వాతావరణ శాఖ చెప్తున్న నేపథ్యంలో ఇటు కలెక్టర్, ఇటు అధికారులంతా కూడా అప్రమత్తం అయ్యి ఈ యొక్క పరిశీలన అన్ని ప్రాంతాల వద్ద కూడా పరిశీలన అయితే చేస్తున్నటువంటి పరిస్థితి అయితే ఉంది ప్రసన్న. ఓకే, థ్యాంక్ యూ సురేంద్ర.